హలో ఫ్రెండ్స్, నా పేరు సురేందర్. మీరు చూస్తున్నారు మూవీ నిట్స్ ఛానల్. ఫ్రెండ్స్, నా వీడియోస్ మీకు నచ్చితే ప్లీజ్ లైక్ చేసి షేర్ చేసి ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీ సపోర్ట్ ఉంటే ఇంకా ఇలాంటి మూవీస్ చాలా మీ ముందుకు తీసుకొస్తాను. ఈరోజు వీడియోలో చెప్పే మూవీ టీన్ టైటన్స్ గో టు ది మూవీస్. కోర్స్ ఇది కంప్లీట్గా కార్టూన్ ఫిలిం. అలా అని చిన్నపిల్లల మూవీ అనుకుంటే పొరపాటు. ఎందుకంటే ఇందులో అందరికీ నచ్చే కాన్సెప్ట్ ఉంటుంది. అలాగే హ్యూమర్ చాలా ఉంటుంది. ఇటు సొంత డీసీ కామిక్స్ని అటు మార్వెల్ కామిక్స్ని కూడా సరదాగా ఆట పట్టిస్తారు. సీరియస్గా తీసుకోకండి, ఇదంతా ఫన్ కోసమే. ముందుగా మీకు టీన్ టైటన్స్ ఎవరో చెప్తాను, ఎందుకంటే అందరికీ తెలియకపోవచ్చు. వీళ్ళు డీసీ కామిక్స్లో చిన్న సూపర్ హీరో గ్రూప్, జస్టిస్ లీగ్కి మినీ వర్షన్ అన్నమాట. ఇందులో ఉండే క్యారెక్టర్స్ ఏంటంటే రాబిన్, సింపుల్గా చెప్పాలంటే బ్యాట్మ్యాన్కి జూనియర్. సూపర్ పవర్స్ ఉండవు, గ్యాడ్జెట్స్, ఫైటింగ్ స్కిల్స్ ఉంటాయి. ఈ టీంకి తనే లీడర్. నెక్స్ట్ స్టార్ ఫైర్, సూపర్ పవర్స్ ఉన్న ప్రిన్సెస్. తన పవర్స్ సూపర్ మ్యాన్కి సిమిలర్గా ఉంటాయి. ఎక్స్ట్రా ఏంటంటే చేతుల నుండి గ్రీన్ లేజర్ బీమ్ వస్తుంది. నెక్స్ట్ రేవెన్, డార్క్ పవర్స్ ఉన్న టీనేజ్ గర్ల్. టెలిపోర్ట్, టెలికనెటిక్ ఈమె పవర్స్. ఆ తర్వాత సైబాగ్, తను ఒక మదర్ బాక్స్ టెక్ వల్ల హాఫ్ హ్యూమన్ హాఫ్ మెషిన్గా ఉంటాడు. తన బాడీలో ఉన్న మెకానికల్ పార్ట్స్ వెపన్స్లా మారుతాయి. చివరిగా బీస్ట్ బాయ్, ఇతను ఏ యానిమల్లో అయినా షేప్ షిఫ్ట్ అవ్వగలడు. ఎగ్జాంపుల్ లయన్, ఏప్, ఎక్సెట్రా. సో క్యారెక్టర్స్ అయిపోయాయి కదా, ఇప్పుడు స్టోరీలోకి వెళ్దాం. జంప్ సిటీలో బెలూన్ మ్యాన్ను ఆపడానికి టీన్ టైటన్స్ వస్తారు. బెలూన్ మ్యాన్ వీరిని గుర్తుపట్టకుండా ఎవరు మీరు అంటారు. సో టీన్ టైటన్స్ తమను తాము పరిచయం చేసుకోవడానికి ఒక మంచి ర్యాప్ సాంగ్ పాడతారు. ఇంతలో బెలూన్ మ్యాన్ని జస్టిస్ లీగ్లో ఉన్న సూపర్ మ్యాన్, గ్రీన్ ల్యాంటర్న్ మరియు వండర్ ఉమెన్ వచ్చి చిత్తుగా ఓడిస్తారు. కానీ ఈ టీన్ టైటన్స్ తమ సాంగ్ వల్లే బెలూన్ మ్యాన్ ఓడిపోయాడని గెంతులేస్తారు. అప్పుడు జస్టిస్ లీగ్ మెంబర్స్ వచ్చి, మీరు మరీ కామెడీ చేస్తున్నారు, సూపర్ హీరోస్ అలా ఉండకూడదని క్లాస్ పీకుతారు. మీరు హీరోస్లా బిహేవ్ చేస్తే ఇప్పటి వరకు మీ గురించి ఒక్క మూవీ అయినా వచ్చుండేదని జస్టిస్ లీగ్ మెంబర్స్ ఆట పట్టిస్తారు. దానికి రాబిన్, మీ గురించి మూవీస్ వచ్చాయా అని అడుగుతాడు. దానికి జస్టిస్ లీగ్ మెంబర్ నవ్వుతూ, వచ్చాయి, ఇంకా చాలా వస్తాయి అని చెప్పి టీన్ టైటన్స్కి మీ మూవీస్ రావాలని కోరుకుంటూ ఆల్ ది బెస్ట్ చెప్తారు. దిగులుగా ఉన్న టైటన్స్ని రాబిన్ బ్యాట్మ్యాన్ అగైన్ ప్రీమియర్కి తీసుకువెళ్తాడు. కానీ అక్కడ టైటన్స్ని సెక్యూరిటీ గార్డ్స్ లిస్ట్లో లేరని అలో చేయరు. రేవెన్ తన టెలిపోర్ట్ యూజ్ చేసి వేరే అన్నోన్ గ్యాంగ్ ప్లేస్లో ప్రీమియర్కి వెళ్తారు. అక్కడ బ్యాట్మ్యాన్ మూవీస్ తర్వాత రాబోయే మూవీస్ తనదే అని అందరికీ రాబిన్ చెప్తాడు. కానీ రాబిన్ మూవీ గురించి అనౌన్స్మెంట్ చేయరు. దానికి దిగులుగా ఉన్న రాబిన్ని తన టీం ఏదో ఒకటి చేసి మూవీ వచ్చేలా చేద్దామంటారు. టీం ఇచ్చిన ఎంకరేజ్మెంట్తో రాబిన్ టైటన్స్కి ఒక అజాతశత్రువు ఉండాలని, అలా ఉంటే మన గురించి మూవీస్ తీస్తారని నమ్మి దగ్గరలో ఏదో క్రైమ్ జరుగుతున్న ప్లేస్కి వెళ్తారు. అక్కడ ఒక డైమండ్ని దొంగిలించడానికి స్లేడ్ ఏకేఏ డెత్ స్ట్రోక్ స్టార్ ల్యాబ్స్లోకి ఎంటర్ అవుతాడు. టైటన్స్ వచ్చి అతన్ని ఆపడానికి ప్రయత్నిస్తారు. అప్పుడే స్లేడ్ని డెడ్ పూల్ అని సైబాగ్ పిలుస్తాడు. ఇక్కడే మార్వెల్ కామిక్స్ మీద ఈ మూవీ జోక్ వేసింది. ఎందుకంటే మార్వెల్ డెడ్ పూల్ స్లేడ్కి కాపీ క్యాట్. ఇకపోతే డెడ్ పూల్తో కంపేర్ చేసినందుకు స్లేడ్ టైటన్స్ని తన ఇల్యూజన్స్తో తికమక పెట్టి, మీరు సూపర్ హీరోస్ కాదు, జీరోస్ అని అవమానించి అక్కడ నుండి డైమండ్తో పారిపోతాడు. దాంతో అప్సెట్ అయిన రాబిన్ దిగులుగా ఉండడం వల్ల నెక్స్ట్ డే మిగిలిన టైటన్స్ తన్ని నార్మల్ చేయడానికి ఒక మూవీ క్లిప్ని రెడీ చేస్తారు. అందులో రాబిన్ చిన్నతనం ఉంటుంది. అది చూసి రాబిన్ నార్మల్ అవుతాడు. మొత్తానికి టైటన్స్కి ఎలాగైనా సరే ఒక మూవీ ఉండాలని హాలీవుడ్కి వెళ్తారు. అక్కడ వార్నర్ బ్రదర్స్ స్టూడియోలో సెక్యూరిటీ గార్డ్ టైటన్స్ని లోపలికి రానివ్వడు. కానీ రేవెన్ తన పోర్టల్ హెల్ప్తో టైటన్స్ని స్టూడియో లోపలికి తీసుకువెళ్తుంది. అప్పుడే మార్వెల్కి సంబంధించిన స్టాన్ లీ కనిపిస్తాడు. అదే మార్వెల్ మీద జోక్. టైటన్స్ వార్నర్ బ్రదర్స్లో అన్ని సూపర్ హీరో మూవీస్కి డైరెక్ట్ చేసిన జేడ్ విల్సన్ను కలిసి రాబిన్ గురించి ఒక మూవీ తీయమని అడుగుతారు. దానికి ఆమె, ప్రపంచంలో అసలు సూపర్ హీరోసే లేకపోతే అప్పుడు రాబిన్ మీద ఒక మూవీ తీస్తానేమో అని పొగరుగా సమాధానమిస్తుంది. దానికి టైటన్స్ ఆమె మాటలు నిజం చేయాలని ఇతర సూపర్ హీరోల ఆరిజిన్స్ని నివారించడానికి టైం ట్రావెల్ చేసి సూపర్ మ్యాన్, బ్యాట్మ్యాన్, వండర్ ఉమెన్ ఇలా అన్ని డీసీ కామిక్ సూపర్ హీరోస్ని పుట్టకుండా చేస్తారు. ఇప్పుడు టైటన్స్ ప్రజెంట్కి ఎన్నో ఎక్స్పెక్టేషన్స్తో వస్తే జస్టిస్ లీగ్ లేకపోవడం వల్ల విలన్స్ ఎక్కువ అయ్యి సొసైటీని సర్వనాశనం చేస్తారు.
ఇది తేడా కొట్టిందని టైటన్స్ టైం ట్రావెల్ చేసి సూపర్ హీరో ఆరిజిన్స్ని మళ్ళీ సెట్ చేస్తారు. ప్రజెంట్కి వచ్చి ఇంకేదో చేసి మూవీస్కి అర్హత పొందాలని తెగ ఆలోచిస్తారు. అప్పుడే మళ్ళీ స్లేడ్ డైమండ్ శక్తిని ఇంక్రీజ్ చేయడానికి వేన్ టెక్ వద్దకు వస్తాడు. అది చూసిన టైటన్స్ అతనిని ఆపడానికి ఈసారి అసలైన పోరాటం చేస్తారు. టైటన్స్ ఎంతో కష్టపడి డైమండ్ను భద్రపరుస్తారు. కానీ స్లేడ్, నేను మీ అజాత శత్రువుని, నన్ను మీరు పట్టుకోవాలి, వదిలేయాలి, అప్పుడే మీరు పాపులర్ అవుతారని రాబిన్తో బ్రెయిన్ వాష్ చేసి తప్పించుకుంటాడు. అలాగే డైమండ్ కోసం రాబిన్ని అతని ఫ్రెండ్స్తో విడదీయాలని ప్లాన్ చేస్తాడు. నెక్స్ట్ డే జేడ్ విల్సన్ టైటన్స్ను తిరిగి హాలీవుడ్కి ఆహ్వానించి స్లేడ్తో పోరాటం చేసినందుకు వారి గురించి సినిమా తీస్తానని మాటిస్తుంది. జేడ్ విల్సన్ రాబిన్కు తన సెట్ని చూపిస్తూ ఉంటే రాబిన్ ఫ్రెండ్స్ అల్లరి చేసి డూమ్స్ డే అని లేబుల్ ఉన్న ఒక ఎక్విప్మెంట్ని నాశనం చేయడానికి ట్రై చేస్తారు. కానీ జేడ్ అక్కడికి వచ్చి డూమ్స్ డే అంటే తన కొత్త మూవీ కోసం ఒక స్ట్రీమింగ్ సర్వీసెస్ అని వివరిస్తుంది. ఈ మూవీ నీట్గా రావాలంటే మిగిలిన టైటన్స్ని వదిలేయాలని రాబిన్ని ఒప్పిస్తుంది. అది చూసి బాధతో రాబిన్ ఫ్రెండ్స్ వెళ్ళిపోతారు. ఇప్పుడు జేడ్ విల్సన్ టైటన్స్ టవర్ లోపల ఉన్న రూమ్స్ని యాజ్ ఇట్ ఈస్గా సెట్ వేసి ఒక సీన్ చేద్దామని రాబిన్తో నిజమైన టైటన్స్ టవర్ లోపలికి వెళ్తుంది. అక్కడ సేఫ్గా ఉన్న డైమండ్ని కొట్టేస్తుంది. ఇప్పుడు రాబిన్కి జేడ్ విల్సన్ మారువేషంలో ఉన్న స్లేడ్ అని తెలుసుకుంటాడు. కానీ ఇంతలో స్లేడ్ రాబిన్ని లాక్ చేసి టైటన్స్ టవర్లో బాంబ్ పెట్టి డైమండ్ తీసుకుని పారిపోతాడు. ఫైనల్గా రాబిన్ బాంబ్ బ్లాస్ట్ నుంచి తప్పించుకొని తన ఫ్రెండ్స్ని వదిలేశాడని బాధపడుతూ ఉంటాడు. అప్పుడే టైటన్స్ అక్కడికి వచ్చి రాబిన్కి స్లేడ్ అంతు చూద్దామని అంటారు. కానీ ఈలోపు స్లేడ్ జేడ్ విల్సన్ రూపంలో DC కామిక్స్లో ఉన్న అన్ని సూపర్ హీరోస్ని ఒక షోకి ఇన్వైట్ చేస్తాడు. స్లేడ్ని ఆపడానికి టైటన్స్ అక్కడికి వచ్చిన తర్వాత స్లేడ్ తన డూమ్స్ డే ఎక్విప్మెంట్లో కొట్టేసిన డైమండ్ని పెట్టి ఒక హిప్నోసిస్ చేసే మూవీని రిలీజ్ చేస్తాడు. దానికి సూపర్ హీరోస్తో పాటు ప్రపంచంలో ఉన్న అందరూ స్లేడ్ కంట్రోల్లో ఉంటారు. అలాగే తప్పించుకున్న టైటన్స్ని అంతం చేయాలని ఈ హీరోస్ ట్రై చేస్తారు. రాబిన్ స్లేడ్ని ఆపడానికి వెళ్తే మిగిలిన టైటన్స్ హీరోలను డైవర్ట్ చేస్తారు. చివరికి రేవన్ పోర్టల్ యూజ్ చేసి హీరోస్ అందరినీ ఒక సీక్రెట్ ప్లేస్లో పెడుతుంది. స్లేడ్ తన మాయమాటలు చెప్పి రాబిన్ తన హిప్నోసిస్ మూవీ చూసేలా చేస్తాడు. ఇంకేముంది, రాబిన్ స్నేహితులపై దాడి చేయడానికి రెడీ అవుతాడు. మిగిలిన టైటన్స్ రాబిన్ కోసం చేసిన స్పెషల్ మూవీని ప్లే చేసి రాబిన్ని మామూలుగా మారుస్తారు. స్లేడ్ తన నెక్స్ట్ ప్లాన్ కోసం ఒక పెద్ద రోబోతో టైటన్స్ని అటాక్ చేస్తాడు. కానీ టైటన్స్ స్లేడ్ని ఓడిస్తామని తెగ అరుస్తారు. దానికి విసిగిపోయిన స్లేడ్, ఎలా ఓడిస్తారు, మీ పిత్తులతోనా, లేదా డైలాగ్స్ చెప్పా, లేదా ఫుడ్ ఐటమ్స్తోనా అని ఎగతాళి చేస్తాడు. దానికి టైటన్స్ వాళ్ళ ఫేవరెట్ సాంగ్ని పాడుతూ రెచ్చిపోయి స్లేడ్ రోబో మీద అటాక్ చేస్తారు. దాంతో స్లేడ్ రోబో నాశనం అవుతుంది. తన ఓటమిని చూసి స్లేడ్ లొంగిపోతాడు. స్లేడ్ రోబోతో పాటు డైమండ్ కూడా నాశనం అవ్వడం వల్ల హీరోస్ అందరూ నార్మల్ అవుతారు. సో రేవన్ మళ్ళీ పోర్టల్ ఓపెన్ చేసి వాళ్ళను తిరిగి తీసుకొస్తుంది. వరల్డ్ని స్లేడ్ నుంచి కాపాడిన టైటన్స్కి DC కామిక్స్ హీరోస్ అందరూ మెచ్చుకుంటారు. దాంతో సినిమాలో కాదు రియల్ లైఫ్లో హీరోస్గా ఉండాలని రాబిన్తో పాటు తన టీన్ టైటన్స్ తెలుసుకొని ఎంతో ఆనందిస్తారు. ఇంతటితో ఈ మూవీ ఎండ్ అవుతుంది.